హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆర్ఎస్ ఫన్నీ స్టోర్. ఫ్రెండ్స్, లాస్ట్ వీడియోకి మంచి సపోర్ట్ చేశారు. ఈ వీడియో కూడా చాలా మంచిగా వచ్చింది. ఈ వీడియోకి కూడా సపోర్ట్ చేస్తారు అనుకుంటున్నాము. ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ వీడియో చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేయడం మర్చిపోతున్నారు. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనీసం 200 లైక్లు వచ్చేటట్టు చూడండి ఫ్రెండ్స్, ఇది మా రిక్వెస్ట్. అమ్మ ఒక్క నిమిషం ఆగండి. కొంచెం మమ్మల్ని ఆశీర్వదించండి అమ్మ. ఎందుకంటే కొంచెం వినండి అమ్మ. కొంచెం నేను ఒక అమ్మాయిని 6 సంవత్సరాల నుంచి ప్రేమిస్తున్నా. ఇప్పుడు చెప్దాం అనుకుంటున్నా, అంటే చెప్పనికి పోతున్నా. మీ ఆశీర్వాదం ఇవ్వండి అమ్మ ప్లీజ్ మాకు. సరే సరే పోయిరా. కాదు, ప్రేమిస్తుందని చెప్పండి అమ్మ ప్లీజ్. ప్రేమించాలి అమ్మాయి, ప్రేమిస్తుంది కదా కదమ్మా, చెప్పండి అమ్మ. కలుస్తుంది కొంచెం ఆశీర్వాదించండి మంచిగా మంచిగా అమ్మ. నువ్వు కూడా మంచిగా కలుస్తుంది. జోడితో వస్తుంది. జోడితో చదవడాలు పాస్ అవడాలు మన వల్ల ఈ పని కాదురా. ప్రపంచంలో ఎన్నో అద్భుతాలు జరుగుతున్నాయి. ఒక అమ్మా జర్రు ఉంటే చచ్చిపోతుంటరా. ఏమంటలే చూడు, కొంచెం చూడే. ఏమంటలే ఏదేమంటలే. ప్రపంచంలోని అంత నికృష్టుడు కూడా ఉండడరా. శవం మీద మరమరాలు ఎలుగుతునేవాడు మొహం. ఏం జరిగింది? ఏం జరుగుతోంది? ఏం జరగబోతోంది? నాకు రాయి. ఏం రాయాలి? లెటర్. ఎవరికి? నీకు. పరుగు పరుగు పాయలోన పైకి పైకి తేలుతుంటే నురగ. తాత ఈడేమైనా ఉందా? వెనక చూడుకుంటా. వెనక ఏమైనా ఉందో చూడే. వెనక ఏమైనా ఉందో చూడుకుంటా. ఏం లేదు, చూడ కొంచెం. ఏమున్నది? ఏం లేదు. అప్పుడప్పుడు నేను ఎందుకు పుట్టినానా అనిపిస్తుంది సార్. ఆడ జోగిపేటలో అందరు నామోషిగా చూస్తారు. తాత ఈడ ఏమైనా చూడే, కొంచెం ఏమైనా అంటుందా చూడు. వెనక ఏమైనా అంటుందా చూడు. ఏం లేదు, చూడు కొంచెం చూడే. ఏం లేదు, ఏమాడలేదు, ఏమాడలేదు. ఎందుకు జనానికి నిర్లక్ష్యం? ఎవరికి పద్ధతి లేదు, ఎవరికి బాధ్యత లేదు, ఎవరికి జాలి లేదు. ప్రపంచంలోని అంత నికృష్టుడు కూడా ఉండడరా. శవం మీద మరమరాలు ఎలుగుతునేవాడు మొహలా. స్నేహం అంటే ఏమిటో తెలుసా నీకు? ఆశ అంటే ఏమిటో తెలుసా నీకు? అప్పుడప్పుడు నేను ఎందుకు పుట్టినానా అనిపిస్తుంది సార్. ఏంటి మమ్మీ ఎవడీడు?